ฮัลโหล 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 หนึ่ง สอง สาม สี่ ห้า ฮัลโหล ฮัลโหล ห่วย ผู้ใดมิกไมค์ คือบ่มีเสียงเอโคให้แหน่ เห็นว่าก็ได้ สมพอ ทั้งอาจารย์ทั้งหลวงพ่อ เพิ่นเอามิกมานำ คือจั่งบ่ใส่มิกตัวเดียวโลด ยามฮอดคิวเพิ่นเทศน์ เพิ่นบ่ไว้ใจผู้มิกเสียง คือว่าจั่งซั้นครับ สกัดดาวรุ่ง ผู้ซอยเข้าใจบ่ สกัดดาวรุ่ง บ่เข้าใจครับ คันบักมิกเสียงมันปิดรีเวิร์บหรือเอโคตอนเทศน์ เสียงมันก็บ่หอง หองก้องยาวๆ หั่นนะ เพิ่นเลยใส่มิกไผมิกมัน จั่งแม่นบ่มีจรรยาบรรณในวิชาชีพคักเนาะ ซุมมิกเสียงนี่ ได้คุมมิกแล้ว เป็นโต อันได้นั่งเก้าอี้รัฐมนตรีดีเดี๋ยวนี้ สังผู้ใด มิกขาเขาอย่างเดียว อ้าว อ้าว จัดข้าวจัดของให้มันเรียบร้อย เตรียมโตฟังเทศน์มหาชาติเด้อบาดเนี่ย อ้าว อ้าว ประกาศ ประกาศจากผู้ใหญ่บ้าน ซุมแม่ครัว ล้างถ้วยชามน้ำมาก่อนเรียบร้อยแล้ว อย่าลืมเอาไปตากแดดฆ่าเชื้อโรคเด้อ มันสิแห้งบ่ทันเพล พ่อผู้ใหญ่ ลาวละเอียดละออเนาะ ตั้งอกตั้งใจฟังเด้อ ฟังเหมิดทั้ง 13 กัณฑ์ สิได้บุญหลายคัก อ้าว บาดนี้ อันซุมแห่ต้นกะหล่อนนั่นน่ะ ให้เอามาโฮมกันทางพี้ ให้เรียบร้อย โปร่งใสเด้อ โปร่งใส อย่าให้ลมพัดหายคือปีกายนี้ บ่ไหวเด้ จักลมอีหยัง พัดยอดกะหล่อน หลุดหายตั้ง 3-4 พัน รอบคอบดีเนาะ ผู้ใหญ่บ้านเฮา อ้าว บาดนี้ จักสิกล่าวกำถึงนางผุสดี หลวงพ่อ หลวงพ่อ ขอเวลานอกครับ ทดหน้าที่บาดเจ็บนำบ่ ทิดแหละ อัน คือจั่งซี้ดอกครับ อยากให้หลวงพ่อเว้าเอาก่อน อธิบายพอย่อๆ พอเข้าใจ แล้วค่อยเทศน์ยาวเลยครับ ซุมเด็กน้อยลูกหลานเกิดใหม่ใหญ่รุ่น มันฟังเทศน์บ่ค่อยฮู้เรื่องปานใด อื้อ เห็นนำไอ้ทิดแหล่ครับ ดีคือกัน หลานข้อยมันแฮ่งฟังแต่เพลงอินดี้ เอาจั่งซั้นบ่ เมียผู้ใหญ่บ้าน จ้า ตามนั้นเจ้าค่ะ ได้ ได้ บ่ยากจักเม็ด กะลาเว้าซื่อๆ เว้าเรื่องย่อแล้วจั่งฟังเทศน์ต่อเนาะ กัณฑ์เทศน์มหาชาติ หรือมหาเวสสันดรชาดกนั้น มีอยู่ทั้งหมด 13 กัณฑ์ 1,000 พระคาถา กัณฑ์แรกนี้คือกัณฑ์ทศพร อุ้ย เว้าไทยเลยบ่หลวงพ่อ มันค่อยคือพระคุณภาพ พระได้มาตรฐาน ตั้งแต่เป็นหนุ่ม หลวงพ่อไปเฮ็ดงานอยู่แถวอ้อมน้อย 7 ปีพุ้นเด้ เว้าไทยนี่บ่ต้องห่วง ขาดปุ๊ด อ้าว นางลำ พากันไปกินข้าวกินปลาเด้อลูกหลาน แม่ครัว เพิ่นจัดไว้ทางข้างโรงครัวพุ้น ไม่ แม่ครัวเขาฮ้องบอกกันแล้ว เขาฮู้แล้ว อยู่ใกล้กันคาซอกนี่ เลยสิบ่ไปไสมาไสเว้ย ห่วย กัณฑ์ที่ 1 อันว่านางผุสดีนี่ อ้าว ซุมเด็กน้อย แล่นเล่นอยู่ใต้ล่างนั่นน่ะ อุ้ย อดสว่าแน่ พี่ทิดแหล่ มักกะมักโพด มักไหมหั่นน่ะ มักหลายซื้อผูกใส่คอให้ลาวคือจั่งเน็กไทนี่เปียง คิดยาก สิได้พาไปบวชใหม่ คือบวชเหล้าอยู่ ผัวข้อยนี่ รวบรัดตัดตอน มาฮอดเมืองสวรรค์ของพระองค์อมรินทราธิราชเจ้าเลยเนาะ คันไผอยากฮู้รายละเอียดจั่งถ้าฟังเทศน์ต่อ เมื่อนางผุสดีได้ไปเกิดเป็นอัครมเหสี เมื่อนางผุสดีได้ไปเกิดเป็นอัครมเหสีองค์อมรินทราธิราช บนสวงสวรรค์อยู่นานแสนนาน จนถึงวาระกรรมที่นางจะต้องลงมาเกิดบนโลกมนุษย์ นางขอให้พระอมรินทราธิราชช่วยให้ได้อยู่บนสวรรค์ดังเดิม พระอมรินทราธิราชได้ตรัสว่าเรื่องบุญกรรมต้องเป็นไปตามนั้น ไม่มีอำนาจใดมาลิขิตได้ จึงอนุญาตให้นางผุสดีขอพรได้ 10 ประการ ผุสดีก็ขอไปตามประสาแม่ญิงเนาะ รักสวยรักงาม ขอให้คิ้วผมดำบ่หงอก ผิวพรรณผ่องใสเต่งตึง ก็คือเป็นสาวตลอดว่าซั่นเถาะ ยามมีท้องก็ให้ท้องแบนราบ ปทุมถันบ่ย่อนยาน บ่คล้ำบ่ดำ คือปทุชนทั่วไป สรุปว่านางผุสดีบ่เฒ่าตามอายุว่าซั่นเถาะ คันคนบ่ฮู้นี่ ก็สิว่าพระเจ้าสญชัยได้เมียผู้งาม ได้เมียเด็กน้อยเด้ล่ะเนาะ จักไผเป็นไผแล้ววะ ระหว่างย่ากับลูกไพร่ นางมัทรีกับนางผุสดีอะ ข้อที่เหลือถ้าฟังเทศน์เอาเด้อ เป็นจั่งใด ย่อคักบ่ ฟังเข้าใจแน่บ่ เข้าใจครับ กัณฑ์ที่สองเพิ่นเอิ้นว่ากัณฑ์หิมพานต์ นางผุสดีได้มาเกิดบนโลกมนุษย์ เป็นพระราชธิดาของพระเจ้ามัททราช เมื่ออายุได้ 16 ปี ก็ได้แต่งงานกับพระเจ้ากรุงสญชัยแห่งนครสีพี ตอนหลังหลวงพ่อสิเอิ้นพระเจ้าสญชัยซื่อๆ เด้อ ฟังเข้าใจง่าย บ่สับสน พระเจ้าสญชัยเป็นเจ้าเมืองแห่งนครสีพี สีพีนี่คือชื่อเมืองเด้อ เข้าใจครับ พระเจ้าสญชัยกับนางผุสดีมีลูกชายนำกันผู้หนึ่ง พราหมณ์ได้ตั้งชื่อว่าพระเวสสันดร ลาวคือชื่อเวสสันดรครับ ลาวคือชื่อเวสสันดรครับ